나라스 말쌈이 중구이거이 다르아 문자와로 서로 삼아 자 오늘 할거는 플럼 플럼과 플레이입니다 플레이 플레이볼 플렁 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 영어는 오늘 생각하고 비슷하니까 플렁 플렁 첫번째 이게 펀입니다 서양 자두나무 플렁 참고 열매는 짙은 보라색 나무를 말할 때 플렁 트리가 보통이 작은 사탕 또는 과자 감원 뇌물 프라이 케이크링에 넣는 건포도 레이징 레이징 짙은 보라색 deep purple 비역식 근사한 것 갖고 싶은 것 특히 요직 횡재 두번째 플렁 플렁 발음해줘 추 연직 추 플렁 법 직연 sounding delete 수직이 아닌 비유라진 미친 철저한 수직인 vertical 연직의 크리켓 3주무늬 수평인 레벌 비역식 순전한 철저한 플렁 ignorance 완전 무싱 어 플렁플 진짜 바보 수직 연직의 vertical이 미국 비역식 완전히 전적으로 온통 비역식 정확히 꼭 바로 Precisely 애누리 없이 딱 들어맞게 곧 당장에 뭐뭇을 면밀히 철저히 조사다 간파다 뭐뭇을 나부로 봉하다 수직으로 관련되어 있다 그 다음에 동물 남은 과일의 껍질을 벗기다 animals are played for their hide 가죽을 쓰기 위해 동물들이 가죽을 벗긴다 문어 뭐뭇을 채축으로 호되게 치다 남을 깎아 내리다 혹평하다 참고 유머스러운 과정을 혹독하게 비평하다 신문 기자들이 자주 사용한다 유머스러운 과정을 혹독하게 비평하다 어떤 이 플랜스 witness 신문 제목으로 검사하는 증인이 중직하다 고 돈 재산 등을 빼앗다 두번째 플렁 플렁 겁을 줘 물러나게 하다 무섭게 하다 위협하다 자 위협하다가 있네요 여러가지 뜻인지 한번 잘 알아보기 바랍니다 네 플렁 플레이